구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 우산 꿈은 꿈에서의 상황과 우산이 어떤 역할을 하느냐에 따라 다양한 해석이 가능합니다. 우산은 일반적으로 보호, 안정, 그리고 감정적인 방어를 상징하며 우산이 꿈에 등장하는 것은 현실에서 느끼는 불안이나 외부의 압력에 대한 반응일 수 있습니다. 때로는 감정적 불안정성을 가리키기도 하며 반대로 자신을 지키려는 의지를 나타낼 수 있습니다. 우산은 주로 비나 햇빛으로부터 자신을 보호하기 위해 사용하는 물건입니다. 꿈에서 우산이 나타나는 것은 현실에서 자신을 보호하려는 욕구를 반영할 수 있습니다. 이는 꿈을 꾸는 사람이 외부의 위협이나 감정적인 압박으로부터 자신을 지키고자 하는 마음을 나타낼 수 있습니다. 우산이 등장하는 꿈은 보호를 원하는 상황이나 자신이 처한 상황에서 안전함을 느끼고자 하는 심리적 상태와 관련이 있을 수 있습니다. 우산 꿈은 꿈을 꾸는 사람의 감정적인 상태를 나타낼 수 있습니다. 우산을 펼치거나 접는 행동은 감정적인 방어 기제를 나타내며 이는 자신의 감정을 보호하거나 감추려는 욕구를 상징합니다. 특히 비 오는 상황에서 우산을 사용하면 자신의 감정을 통제하고 싶어하는 마음을 의미할 수 있습니다. 반면 우산이 없는 상황에서 비를 맞는 꿈은 감정적으로 불안정하거나 어려움을 겪고 있음을 나타낼 수 있습니다. 우산은 꿈 속에서 통제력을 상징할 수 있습니다. 예를 들어 비가 오고 있는데도 우산을 사용하지 않거나 우산을 잃어버리는 꿈은 꿈을 꾸는 사람이 현재의 상황에서 통제력을 잃고 있음을 나타낼 수 있습니다. 우산은 자신이 계획한 일이나 인간관계에서의 불안감을 반영할 수 있으며 현재의 상황을 더 잘 관리하고 싶어하는 욕구가 꿈 속에서 드러날 수 있습니다. 우산은 외부에서 오는 압력이나 영향을 차단하려는 상징이기도 합니다. 예를 들어 비나 폭풍이 몰아치는 꿈에서 우산을 사용하는 것은 현실에서 자신이 외부로부터 압박을 받고 있음을 나타낼 수 있습니다. 이때 우산은 자신을 지키기 위한 도구로 사용되며 꿈을 꾸는 사람이 그 압박을 어떻게 처리하는지에 대한 힌트를 제공할 수 있습니다. 우산을 사용하는 꿈은 보호와 안전을 상징합니다. 비나 햇볕으로부터 자신을 보호하기 위해 우산을 사용하는 장면은 현실에서 자신을 지키려는 노력과 연결될 수 있습니다. 이는 직장, 인간관계 또는 감정적으로 자신을 보호하고 싶어하는 욕구를 반영합니다. 특히 비오는 날에 우산을 사용하면 감정적으로 어려운 상황에서 자신을 지키려는 마음을 나타낼 수 있습니다. 우산을 잃어버리는 꿈은 불안정한 상황에 처해 있음을 나타낼 수 있습니다. 우산은 보호를 상징하기 때문에 우산을 잃어버린다는 것은 현실에서 자신을 보호할 방법을 찾지 못하거나 외부의 압박이나 스트레스의 무방비 상태로 노출되었음을 의미할 수 있습니다. 이는 꿈을 꾸는 사람이 감정적으로 불안정하거나 현실에서 문제를 해결하지 못하고 있음을 암시할 수 있습니다. 우산이 고장나거나 부서지는 꿈은 꿈을 꾸는 사람이 현재의 상황에서 무력감을 느끼고 있음을 나타냅니다. 우산이 더 이상 자신을 보호해주지 못하는 상황은 현실에서 자신이 직면한 문제를 해결할 능력을 잃거나 감정적으로 더 이상 스스로를 지킬 수 없는 상태에 놓여있음을 반영할 수 있습니다. 우산은 대개 스트레스나 좌절감과 관련된 꿈으로 해석될 수 있습니다. 비가 오거나 햇볕이 강한 상황에서 우산을 펴지 않는 꿈은 꿈을 꾸는 사람이 스스로를 보호하지 않으려는 상태를 나타낼 수 있습니다. 우산은 외부의 압박이나 문제를 스스로 감수하려는 심리 상태를 반영할 수 있으며 때로는 스스로가 문제를 해결해야 한다는 책임감이나 자신을 노출시키려는 의도를 나타낼 수 있습니다. 그러나 동시에 이는 자신을 방어하는 데 소극적이거나 무기력한 상태에 놓여있을 때 나타날 수도 있습니다. 다른 사람과 함께 우산을 쓰는 꿈은 그 사람과의 관계에서 보호받고 있거나 안정감을 느끼고 있음을 나타냅니다. 이는 신뢰관계를 상징하며 특히 그 사람과의 관계가 긍정적이고 안정적인 상태에 있음을 나타낼 수 있습니다. 반면 함께 우산을 쓰고 있지만 불편함을 느끼는 꿈이라면 그 관계에서 갈등이나 불안정함이 존재할 수 있음을 암시할 수 있습니다. 우산 없이 비를 맞는 꿈은 감정적으로 무방비 상태에 있음을 상징합니다. 비는 종종 감정이나 어려움을 상징하는데 우산 없이 비를 맞는 상황은 꿈을 꾸는 사람이 현재 감정적으로 힘든 시기를 겪고 있거나 자신을 보호하지 못하는 상황에 놓여있음을 의미할 수 있습니다. 이는 외부의 비판이나 어려움에 직면하여 취약한 상태를 나타낼 수 있습니다. 우산 꿈은 종종 꿈을 꾸는 사람이 자신을 보호하고자 하는 심리적 기재를 반영합니다. 비가 오는 상황에서 우산을 사용하거나 펴는 장면은 외부의 스트레스로부터 자신을 지키려는 의지와 연결됩니다. 이는 일상생활에서 겪는 압박감이나 불안한 상황에서 자신을 방어하고자 하는 마음을 나타낼 수 있습니다. 우산이 부서지거나 잃어버리는 꿈은 꿈을 꾸는 사람이 현재 상황에서 불안감을 느끼고 있거나 통제력을 잃고 있다는 심리상태를 나타낼 수 있습니다. 특히 감정적으로나 사회적으로 자신을 지킬 수 없는 상황에 처해 있을 때 이러한 꿈이 나타날 가능성이 높습니다. 이는 자신이 직면한 문제를 해결하지 못하거나 불안정한 상태에서 벗어나지 못하고 있음을 상징할 수 있습니다. 우산 꿈은 인간관계에서의 신뢰나 불신을 반영하기도 합니다. 특히 누군가와 함께 우산을 쓰는 꿈은 그 사람과의 관계에서의 신뢰를 나타내며 그 관계에서 안정감을 느끼고 있음을 의미할 수 있습니다. 반면 우산이 고장나거나 우산 없이 비를 맞는 상황은 인간관계에서 자신을 충분히 보호받지 못하고 있거나 불신을 느끼고 있음을 나타낼 수 있습니다. 우산을 펴지 않는 꿈 한 여성은 강한 비가 내리는 꿈을 꾸었지만 자신은 우산을 가지고 있음에도 불구하고 우산을 펴지 않고 비를 맞는 꿈을 꾸었습니다. 그녀는 현실에서 직장에서 큰 프로젝트를 맡고 있었는데 큰 압박감과 스트레스를 느끼면서도 동료들에게 도움을 요청하지 않았습니다. 이 꿈은 그녀가 현실에서 자신을 보호하지 않고 모든 책임을 스스로 감수하려는 심리상태를 반영한 것이었습니다. 우산을 잃어버리는 꿈 한 남성은 길을 걷다가 갑자기 우산을 잃어버리고 비를 맞는 꿈을 꾸었습니다. 그는 최근에 인간관계에서 큰 갈등을 겪고 있었고 그로 인해 불안한 상태에 있었습니다. 우산을 잃어버린 꿈은 그가 인간관계에서 더 이상 자신을 보호할 방법을 찾지 못하고 있음을 상징했으며 감정적으로 매우 불안정한 상태에 있음을 반영했습니다. 우산이 고장나는 꿈 한 젊은 여성이 우산을 쓰고 비를 피하던 중 갑자기 우산이 부서져 더 이상 비를 막아주지 않는 꿈을 꾸었습니다. 그녀는 최근 직장에서의 어려움과 개인적인 문제로 인해 스트레스를 받았고 이 꿈은 그녀가 현실에서 자신을 더 이상 보호할 수 없는 상황에 놓여있음을 나타냈습니다. 우산이 부서진 상황은 그녀가 감정적으로나 직업적으로 통제력을 잃고 있음을 상징했습니다. 누군가와 함께 우산을 쓰는 꿈 한 남성은 친구와 함께 우산을 쓰고 비를 피하는 꿈을 꾸었습니다. 그는 친구와의 관계에서 신뢰와 안정을 느끼고 있었으며 이 꿈은 그들이 함께 어려움을 극복하고 있음을 상징했습니다. 우산 아래에서 친구와 함께 있는 모습은 그가 인간관계에서의 신뢰와 안정감을 느끼고 있음을 나타냈습니다. 비오는 데 양산을 쓰는 꿈 구설수가 발생하여 자신의 일에 문제가 발생한다 비오는 길을 우산을 쓰고 가러가는 꿈 국가나 사회에 윗사람의 영향력이나 간섭을 받지 않고 독자적인 노선을 고수한다 손으로 접은 우산을 펴고 머리 위로 받쳐 쓰는 꿈 권리행사, 보호, 일거리, 명예, 히로혈압 등이 있다 비가 오는데 우산이 없어서 난감해하는 꿈 금전적인 문제나 좋지 않은 일로 이사를 가게 됨 길을 가다가 비를 만났는데 우산이 없어 그대로 맞는 꿈 길을 가다가 비를 만났는데 우산이 없어 그대로 맞는 꿈을 꾸게 되면 이사를 한다든가 아니면 사무실을 이전한다 모르는 사람과 우산을 같이 쓰는 꿈 마음이 맞는 이성이나 친구를 만나게 된다 맑은 날씨에 검정 우산을 쓰는 꿈 맑은 날씨에 검정 우산을 쓰는 행동은 정상적이지 않은 행동이다 이는 윗사람이나 상위 조직에게 반발하게 되거나 반항을 하게 되는 것을 상징하는 것이다 다른 사람이 그런 행동을 하고 있는 것을 보았다면 윗사람 중에 병들어 죽어가게 되는 것을 암시하는 꿈이기도 하다 우산을 찾은 꿈 문제로 인해 막혔던 일 술술 풀리고 근심과 걱정거리가 해소된다 밤에 우산 쓰고 걸어가는 사람을 보는 꿈 밤에 우산 쓰고 걸어가는 사람을 보는 꿈을 꾸게 되면 꿈에 본 사람이나 가까운 친지에게 좋지 않은 일이 생긴다 비는 내리는데 우산이 없어 발을 구르는 꿈 비는 내리는데 우산이 없어 발을 구르는 꿈은 어떤 도움을 간절하게 기다림을 의미한다 그러나 현실은 좋지 않은 상황이 악화되어 집을 줄이거나 팔고 이사를 해야 할 형국이다 비오는 날 우산을 받고 가는 꿈 비오는 날 우산을 받고 가는 꿈은 사람과 은혜가 충만한 시절을 암시한다 자신을 보호해주는 사람과 일들로 만사가 수월하다 우산을 고르는 꿈 사람들이나 회사들 사이에서 자신이 마음에 드는 곳을 선택하게 된다 화창한 날에 우산을 쓰는 꿈 사업에 문제가 발생하거나 어려움이 생기고 곤란한 상황에 처하게 된다 또는 직장 상사와 언쟁을 벌이게 된다 자신이 몇 개에 접힌 우산을 들고 있는 꿈 사업에서 자신을 도와주는 이들이 많다는 것을 의미한다 빗속에 우산을 들고 마중 나가는 꿈 상대방에게 어려운 일이 생김 우산을 줍는 꿈 어려운 상황에 처한 일을 해결해 나갈 귀인이나 조력자를 만나게 된다 둘이서 같이 우산을 쓰는 꿈 연인이나 부부관계가 돈독해지거나 중요한 사람을 만나게 된다 우산에 관한 꿈 예방체, 방안, 방도, 보호자, 협조자, 중매인, 기피할 일 등과 관계에서 표현된다 우산 안으로 누군가 뛰어들어와 같이 걷는 꿈 우산 안으로 누군가 뛰어들어와 같이 걷는 꿈을 꾸게 되면 자신의 권리를 남에게 일부 양도하거나 어떤 이익을 남과 나누어 갚게 된다 맑은 날씨에 검정색 우산을 쓰는 꿈 윗사람에게 반발하거나 반항하게 된다는 것을 의미한다 다른 사람이 그 모습을 보면 윗사람이 병들어 죽게 된다 비오는 날 혼자 우산을 쓰고 걸어가는 꿈 윗사람이나 기관의 영향을 받지 않고 혼자 행동하게 된다 우산이나 양산을 함께 쓰는데 둘 중 한 사람이 비를 맞는 꿈 이러한 우산이나 양산을 누군가와 함께 쓰고 가는 꿈이라면 새로운 연인이 생기게 되거나 동지를 만나게 되는 꿈이다 그러나 우산을 함께 쓰고 있는 상황에서 옆에 있는 사람이나 자신이 비를 맞고 있었다면 비를 맞고 있는 사람의 일이 잘 풀리지 않고 힘들게 된다 비가 오는데 우산 없이 비를 흠뻑 맞는 꿈 이사를 하게 될 암시로서 이사하면 좋은 일이 생기게 된다 우산이 없어 비를 맞는 꿈 일이나 사업에 능력이 있는 사람과 오랫동안 연을 맺게 된다 우산을 잃어버리는 꿈 자신에게 사고가 발생하거나 시비, 다툼에 연루된다 또는 자신에게 질병이 발생할 수 있다 우산을 파는 꿈 자신에게 큰 재물과 명예가 들어오고 부귀 영화를 누리게 된다 우산을 쓰는 꿈 자신에게 힘든 상황이 와도 이겨내게 된다 바람에 우산이 날아가는 꿈 자신을 도와주고 보호해주던 사람이 없어지게 된다 누군가에게 우산을 씌워주는 꿈 자신을 도와줄 사람이나 귀인을 만나게 된다 우산을 받는 꿈 자신을 도와줄 조력자나 귀인을 만나 소원을 성취하게 된다 소낭이 내리는 골목에서 우산을 쓰고 동생을 기다리는 꿈 자신의 동생이 어떠한 일로 힘든 상황이라는 것을 의미한다 흰색 우산 꿈 자신의 맡겼던 일 술술 풀이거나 환자라면 건강을 되찾게 된다 또한 자신의 근심과 걱정거리가 없어지게 된다 우산을 썼지만 비를 맞는 꿈 자신의 보호자나 협력자가 아무런 도움이 되지 못한다는 것을 의미한다 우산이 많이 있는 꿈 자신의 사업이 발전하여 재물과 이권을 얻게 된다 검정색 우산을 쓰는 꿈 자신의 사업이나 일에 문제가 발생하게 된다 망가지거나 뒤져진 우산 꿈 자신의 사업이나 일에 문제가 발생하여 재물과 명예이권 등이 손안을 입게 된다 또한 자신의 신별에 문제가 생길 수 있다 타인이 우산 안으로 뛰어들어오는 꿈 자신의 이익을 누군가에게 빼앗기게 된다 예상치 못한 일로 재물에 손안을 입게 된다 노란 우산 꿈 자신의 재물과 명예나 높아지지만 작은 손실이 발생하게 된다 외출했는데 갑자기 비가 와서 우산을 사는 꿈 자신의 재물운이 상승하여 경제적으로 풍요로워진다 우산이 너무 작아 비를 맞는 꿈 자신의 조력자의 능력이 부족하여 적절한 도움을 받지 못하고 오히려 손안을 입게 된다 보라색 우산 꿈 자신이 자유롭게 살고 싶다는 것을 의미한다 우산을 사는 꿈 재물과 금전을 얻고 어려운 상황이나 일에서 벗어나게 된다 햇빛이 쨍쨍 쐬는 나를 양산을 쓰는 꿈 좋은 연인을 만나 혼담까지 오가게 된다 또는 기쁜 일이 생기거나 소원을 성취하게 된다 비가 내리는데 우산이 없어서 난감해하는 꿈 좋지 않은 일로 이사하거나 금전적인 문제로 이사하는 꿈 비가 와서 우산을 쓰거나 건물 안으로 피하는 꿈 주위에서 활발하게 좋은 일이 생겨 자신에게 간접적인 혜택과 이익이 얻어지게 된다 비 오는데 우산을 들고 걷는 꿈 천해를 한 몸에 받아 행복해질 것을 알리는 꿈이다 비가 오는데 우산이 없어 발을 동동 구르는 꿈 현재 자신의 상황이 어렵다는 것을 의미한다 누군가의 도움을 간절히 바라게 된다 우산이 작아서 비를 맞는 꿈 혼사나 사업, 염원 등이 있어 중매인, 중개인 등의 협조가 부족해서 피해를 입는다 친구에게 선물로 우산을 주는 꿈 힘든 상황에 처한 누군가를 도와 같이 풀어나가게 된다 교육하는 꿈 이것은 전투가, 에너지, 피해를 입는다